면역력을 체크하는 8가지 기준. 1. 체온. 면역력이 약해지면 말초 혈액순환이 떨어져 손발이 자주 차갑고 체온이 낮아집니다. 정상적인 면역 기능은 36.5도 전후에서 가장 활발해요. 2. 호흡. 호흡이 얕아지고 자주 가빠진다면 스트레스와 피로로 자율신경계가 불안정해진 상태일 수 있습니다. 면역력은 깊고 느린 호흡과 함께 올라가요. 3. 기분 상태. 우울, 예민함, 무기력감이 잦다면 몸의 염증 수치가 올라가면서 뇌와 면역 시스템의 균형이 무너진 신호일 수 있어요. 4. 얼굴, 혀의 상태. 면역력은 얼굴과 혀에 그대로 드러납니다. 얼굴이 푸석하거나 트러블이 늘거나 혀가 지나치게 하얗게 백태가 끼면 피로와 면역 저하를 의심해봐야 합니다. 5. 식욕. 면역력이 떨어지면 가장 먼저 식욕이 사라집니다. 위장 기능이 약해지고 염증 반응이 올라가며 몸이 회복에 에너지를 쓰기 때문이에요. 6. 수면. 수면의 질은 면역력과 직결됩니다. 잠은 충분히 잤는데 개운하지 않다면 몸이 밤사이 충분히 회복하지 못한 것입니다. 7. 배변. 면역세포의 70%가 장에 있습니다. 변비가 잦고 설사와 변 상태 변화가 반복되면 장내 미생물 균형이 흔들렸다는 뜻. 곧바로 면역력 저하로 이어질 수 있어요. 8. 자세. 구부정한 자세는 횡격막을 압박하고 호흡량을 줄여 면역 시스템에도 악영향을 줍니다. 척추가 펴지고 가슴이 열리면 산소 공급이 늘며 면역력도 높아집니다.